আমরার পুলিশ কমিশনার যদি দোষী অইতা না, তান কিতার লাগি তানরে ট্রান্সফার করা অইতো? নতুন পুলিশ কমিশনার কেনে আইতা? তাইন যদি আজকে একটু ভালা পুলিশ কমিশনার অইতা, তাইন একটা সলভ করতা পারলা অনে। আমরা জনগণ আন্দোলনো নামি, তারা খালি টাইম বাড়ায়। তারা সব সময় দিন 72 ঘন্টা করিয়া টাইম বাড়ায়। আমরা চাইমু, আমরার লাস্ট দাবি, যেহেতু আকবরে কইছে, তার সিনিয়রে কইছইন তারে 2 মাসর লাগি হরি যাওয়ার লাগি। আমরা চাইমু তার সিনিয়র সহ কাঠগড়ায় খাড়া করাইয়া তারে শাস্তির আওতায় আনাইয়া আনা করাও। আমরা চাইমু, আমরা জনগণ সবসময় একলগে থাকতাম। আমরা আলাদা অই গেলে অইতো না ভাইয়াইন। আমার আম্মার কান্দন আপনারা দেখছইন, আপনারা সবসময় থাকতা আমরার লগে। আর এই বাটপার, এই খবিস পুলিশরা যেন শাস্তি না দেয়, তারা জীবনে করতো না ভাই। তারা উল্টা চাইবো মানুষর উপরে হামলা করতো, তারা চাইবো ঘুরে আবার বাগাইয়া দিতো। আমরা চাইমু, আমরার একটাও দাবি, অখন প্রথম দাবি, র‍্যাবর গেছে যেন হস্তান্তর করা হয়, তারপরে একটা শাস্তি দেওয়া অইবো। Thank you, আপনারা সব আমরার পাশে আছইন সবসময়। Thank you আপনারারে ভাই। সম্মানিত উপস্থিতি, সম্মানিত উপস্থিতি, ছাত্র অধিকার পরিষদের পক্ষ থেকে আজকের এই বিক্ষোভ মিছিল আয়োজন করা হয়েছে। আমরা এই বিক্ষোভ মিছিল এই মুহূর্তে এখান থেকে শহীদ মিনার পর্যন্ত যাব, তারপর আবার আমরা এই পুলিশ ফাঁড়ির সামনে চলে আসবো। যখন এই খুনিকে নিয়ে আসবে, তখন আমরা আবার এখানে চলে আসবো।